สวัสดีครับยินดีต้อนรับเข้าสู่รายการวิศวกรรมขนส่ง Transportation Engineering ผมอาจารย์ธรรมาเจนทราวานิชจากภาควิชาวิศวกรรมโยธาคณะวิศวกรรมศาสตร์มหาวิทยาลัยเทคโนโลยีราชมงคลกรุงเทพวันนี้ผมจะมาบรรยายในตอนการออกแบบสนามบินการออกแบบสนามบินเนี่ยเราจะต้องคำนึงถึงโครงร่างแล้วก็ตัวรูปแบบของสนามบินต่างว่ามีส่วนประกอบอย่างไรบ้างนะครับแล้วก็เราจะพูดถึงในเรื่องของการวางแผนและรูปแบบของสนามบินจะพูดถึงในเรื่องของแนวทิศทางการวิ่งของทางวิ่งหรือว่ารันเวย์นะครับก็เข้าสู่เนื้อหาในวันนี้นะครับประเด็นในวันนี้ที่อาจารย์จะพูดถึงก็คือการวางแผนและรูปแบบของสนามบินอีกอันนึงก็คือแนวทิศทางของการวิ่งทิศทางของทางวิ่งเนี่ยไม่ใช่ว่าเราอยากจะวางแนวไหนก็วางได้นะครับเราจะต้องคำนึงถึงองค์ประกอบของเรื่องของลมที่จะมีผลต่อการบินขึ้นแล้วก็ล่อนลงอีกประเด็นถัดมาก็คือพูดถึงในเรื่องของเทอร์มินอลหรือว่าพื้นที่ของอาคารผู้โดยสารแล้วก็สุดท้ายก็คือประเด็นในเรื่องของลักษณะของการจอดของเครื่องบินวัตถุประสงค์ในสัปดาห์นี้นะครับก็คือวัตถุประสงค์ก็คือเพื่อให้นักศึกษามีความเข้าใจในเรื่องเกี่ยวกับการออกแบบสนามบินแล้วก็มีความเข้าใจในเรื่องของการวางแผนและรูปแบบของสนามบินรวมถึงแนวทิศทางการวิ่งแล้วก็มีความเข้าใจในเรื่องของพื้นที่อาคารผู้โดยสารอันนี้ก็เป็นตัวอย่างจาก youtube.com เป็นอีกหนึ่งตัวอย่างนะครับที่เกี่ยวข้องกับสนามบินสุวรรณภูมิของเราlocated strategically on a favorable site suitable for a regional trading and transportation hub. Today, with this magnificent civilization enjoying economic and social prosperity and technological development, the whole world is looking at Thailand as the hub of the region. So, under the glorious name of Suvarnabhumi,We stand ready to welcome guests from around the world to visit this aviation hub, complete with advanced, sophisticated technology and superb facilities and conveniences. From the density of flights, number of passengers, and quantity of air cargo transportation rapidly increasing every year,The Thai international airports, comprising Bangkok International Airport, Chiang Mai International Airport, Chiang Rai International Airport, Hat Yai International Airport, and Phuket International Airport, must bear the increasing burden of providing services to customers efficiently. In spite of such a great and demanding mission, the Airports of Thailand Public Company Limited, or AOT,is capable of maintaining its standards of quality to be consistently ranked one of the top 30 quality world airports. When the potential of each airport has been exploited to its maximum, it's time for Thailand to introduce its newest international airport to the world. This is not simply one more ordinary airport. This new airport is designed and constructedto create a state-of-the-art facility with the most luxurious and grand reception hall, supreme safety standards, beautiful decoration,
and the highest quality conveniences and facilities. The time has come to announce the name that brings pride to all Thai people. His Majesty the King has graced this auspicious new airport with the name Suvarnabhumi. Suvarnabhumi Airport is located on an area of approximately 3,100 hectares, the size of a city in itself. There are five access routes and exits, including a mass transit rail system connecting it to the center of Bangkok. As with all the world's leading airports, the design must be based on a vision for the future and foresee many decades ahead. The design and construction of Suvarnabhumi Airport is well planned to accommodate future growth. The passenger building, the heart of the airport, is one single building with a total operating area of 563,000 square meters. You'd be hard-pressed to find any building in the world to compare. The building can accommodate 45 million passengers a year, much more than the total capacity of the five existing passenger buildings. Yet it is expandable and can accommodate up to 100 million passengers per year. Fully equipped with the world's most advanced high-tech security systems for passenger screening and baggage handling, this not only gains passengers' confidence, but also helps accelerate the operation procedures as well. The cargo terminal is over 500,000 square meters in area. With a capacity of over 3 million tons of fast cargo transportation per year and will be increased to up to 6.4 million tons. To facilitate the cargo transportation, a 24-hour customs-free zone management is included to provide speedy and efficient services. The total parking capacity of the facility will accommodate over 15,000 cars. In aviation facility service, Suvarnabhumi Airport is capable of accommodating over 76 flights per hour. Two parallel runways, 3,700 and 4,000 meters respectively, with a 2.2 kilometer separation, can safely control aircraft taking off and landing simultaneously. A total of 120 parking bays will accommodate aircraft. 51 of these are contact gates, including five capable of accommodating the new Airbus A380 and 69 remote gates. A high-tech flight control tower, 132 meters high, is the tallest in the world. The airport's infrastructure is complete with all conveniences, including shopping center, hotel, car rental facilities, and a business center that will allow Suvarnabhumi Airport to become a city of airport and aviation business links. Further to the management of Suvarnabhumi Airport, the AOT has implemented a strategy with all airports under its responsibility to build good corporate culture by taking active, unified roles in supporting the economic development of the country. The existing Bangkok International Airport will be transformed into an aircraft maintenance center. It will also include a civil aviation training center, a conference center, a five-star exhibition center for Thai products, and an operating area for economy airlines. Chiang Mai International Airport will be the cultural hub of Indochina, with its location as the center of diverse cultural sources from Myanmar, Laos, and Thailand,
not to mention its convenience for trips to Myanmar and Laos. The Chiang Rai International Airport will be a land journey takeoff point for road access to Myanmar and further to the south of China and Vietnam. Hat Yai International Airport will become an expressway of the automobile business and a springboard to Malaysia, Singapore, and Brunei. Significantly, it has initiated a new model of traveling services through a one-stop service center that will greatly facilitate transportation linkages, including air, road, and rail. Phuket International Airport will represent a tourism hub of Asia, as it is already recognized as the world's leading travel destination. From Phuket, connectivity with other sea traveling routes and Myanmar on the Andaman coast is possible and convenient. Suvarnabhumi Airport will be recognized as a commercial hub of Southeast Asia and the largest aviation hub dealing with the movement of passengers and business people from around the world to Asia. With the right strategies and the effective management of the Airports of Thailand Public Company Limited, these airports will become key mechanisms and driving forces in generating greater economic outcomes for Thailand, bringing it to the forefront of Asian success stories. Today, the gateway to Asia is ready. นะครับพอพูดถึงสนามบินสุวรรณภูมิก็ภายในเนี่ยก็มีอาคารท่าเทียบเครื่องบินโดยมีท่าเทียบทั้งหมด51จุดนะครับโดยมีรูปลักษณะเป็นแบบสถาปัตยกรรมที่ทันสมัยอย่างที่ตัวอย่างวิดีโอที่อาจารย์ได้เปิดไปเมื่อสักครู่ก็จะเป็นในรูปของหลังคารูปโค้งกลุ่มผ้าใบสลับกับกระจกโค้งโดยนอกจากการจอดเทียบท่าแล้วสามารถจอดที่ท่ากลางลานได้ด้วยรวมแล้วเบ็ดเสร็จเนี่ยสนามบินสุวรรณภูมิสามารถที่จะรองรับเครื่องบินได้ทั้งหมดประมาณ120ลำอันนี้ก็จะเป็นโมเดลลักษณะของอาคารท่าเทียบเครื่องบินถัดมาก็คือจากตัวอย่างวิดีโอที่เมื่อกี้เปิดให้สาธุชนเนี่ยเขาจะพูดถึงในเรื่องของอาคารจอดรถด้วยนะครับมีจำนวนทั้งหมด2อาคารแต่ละอาคารเนี่ยสูง5ชั้นเชื่อมต่อกับอาคารผู้โดยสารโดยสามารถรองรับรถยนต์ได้ถึงประมาณ 5,000 คันแล้วก็นอกจากนี้ยังมีพื้นที่จอดบริเวณอื่นๆรวมทั้งสิ้นเบ็ดเสร็จเนี่ยประมาณ 15,677 คันอันนี้เป็นลักษณะของอาคารจอดรถที่สนามบินสุวรรณภูมินอกเหนือจากที่จอดรถแล้วก็พูดถึงอีกตัวหนึ่งก็คือระบบสาธารณูปโภคเช่นระบบของการป้องกันน้ำท่วมระบบน้ำประปาสถานีแปลงไฟฟ้าระบบบำบัดน้ำเสียระบบจัดเก็บกากของเสียระบบบริหารบริการคลังสินค้านะครับอันนี้ก็เป็นระบบอื่นๆที่เกี่ยวข้องกับสนามบินที่จะเป็นการอำนวยความสะดวกให้แก่ผู้โดยสารอย่างเช่นระบบโภชนาการที่ผลิตอาหารโรงแรมการบริการต่างๆศูนย์บริการรถเช่าร้านค้าปัตตานีสถานีเติมน้ำมันอันนี้ก็จะเป็นระบบที่อำนวยความสะดวกให้กับผู้ที่จะมาใช้สนามบินนะครับก็จะเป็นระบบเสริมสำหรับการเดินทางคมนาคมไปยังสนามบินสุวรรณภูมิเนี่ยสามารถทำได้หลายวิธีอย่างเช่นจะไปโดยรถยนต์ส่วนตัวก็ได้เพราะว่ามีสถานที่จอดรถให้บริการให้อย่างเรียบร้อยแล้วหรือจะไปรถไฟฟ้าซึ่งกำลังก่อสร้างแล้วก็จะแล้วเสร็จในเร็ววันนี้นะครับหรือที่เราเรียกกันว่า Airport Link หรือจะไปโดยรถประจำทางสายต่างๆอย่างเช่นสาย549 550 551 552 552A 553 554ก็คือจะเป็นสายที่
ทางขอสมกเนี่ยได้จัดสายขึ้นมาใหม่นะครับเพื่อเป็นการบริการให้กับประชาชนที่จะเดินทางไปสู่สนามบินสุวรรณภูมิได้อย่างสะดวกยิ่งขึ้นนะครับเมื่อสักครู่อาจารย์ได้พูดถึง Airport Link ก็คือเป็นรถไฟฟ้าที่จะมุ่งสู่สนามบินสุวรรณภูมิก็พอดีมีสกู๊ปข่าวจาก Modern Night TV เนี่ยแล้วก็อาจารย์ก็ได้มาจาก youtube.com เนี่ยนะครับเขาจะพูดถึงโครงการของ Bangkok Airport Link ก็คือเป็นตัวรถไฟเชื่อมต่อสู่สนามบินนะครับรถไฟฟ้า Airport Link ที่เชื่อมต่อกับท่าอากาศยานสุวรรณภูมินั้นถูกกำหนดนะครับว่าจะเปิดให้บริการในปีนี้เราจะไปติดตามความคืบหน้าของโครงการนี้จากรายงานของทีมข่าวเศรษฐกิจครับครับที่เห็นข้างหลังผมนี้นะครับเป็นรถไฟฟ้า Airport Link เป็นระบบ Express Line นะครับที่จะวิ่งตรงจากสถานีมักกะสันไปยังท่าอากาศยานสุวรรณภูมิซึ่งในวันนี้นะครับบริษัทซีเมนต์ประเทศไทยก็ได้นำมาทดสอบกับระบบรางที่มีการก่อสร้างขึ้นและผมจะพาท่านผู้ชมไปเจาะลึกเกี่ยวกับโครงการนี้กันครับรถไฟฟ้า Airport Link แบ่งการเดินรถออกเป็น2รูปแบบคือสายด่วน Express Line ที่เห็นกำลังทดสอบเดินรถในขณะนี้รถสายด่วนจะวิ่งรูปเดียวจากสถานีมักกะสันถึงสนามบินสุวรรณภูมิใช้เวลาเพียง15นาทีโดยบริษัทซีเมนต์ผู้ผลิตรถไฟฟ้าและวางระบบควบคุมการเดินรถระบุว่ารถสาย Express Line เป็นรถไฟฟ้าที่วิ่งเร็วที่สุดในประเทศวิ่งด้วยความเร็ว160กม.ต่อชั่วโมงและจากการทดสอบเดินรถตั้งแต่วันที่18มกราคมที่ผ่านมายังไม่พบข้อขัดข้องโดยซีเมนต์จะเร่งรัดการทดสอบโดยคาดว่าจะแล้วเสร็จในเดือนกรกฎาคมปีนี้ส่วนรถไฟฟ้าอีกระบบที่เรียกว่าซิตี้ไลน์ก็จะวิ่งจากสถานีพญาไทผ่านสถานีมักกะสันไปสิ้นสุดที่ท่าอากาศยานสุวรรณภูมิเช่นกันแต่จะจอด6สถานีรับส่งผู้โดยสารตลอดทางขบวนรถโดยสารสำหรับใช้ในโครงการ Airport Link นี้มีทั้งหมด9ขบวนถูกส่งมายังประเทศไทยเกือบ1ปีแล้วโดยการรถไฟแห่งประเทศไทยจะใช้4ขบวนให้บริการแบบ Express Line และอีก5ขบวนใช้สำหรับ City Line โดยสาย Express Line นี้มีความพิเศษตรงที่1ขบวนจะมี4ตู้โดยสารเพราะ1ตู้จะใช้สำหรับขนสัมภาระของผู้โดยสารที่จะผ่านการเช็คอินส่งตรงไปยังท่าอากาศยานสุวรรณภูมิสำหรับค่าโดยสารรถไฟฟ้าเชื่อมต่อท่าอากาศยานสุวรรณภูมิการรถไฟได้ทำผลศึกษาโดยได้กำหนดว่ารถไฟฟ้าสายด่วนจะคิดอัตราค่าโดยสาร150บาทส่วนซิตี้ไลน์จะเก็บคนละ30ถึง40บาทอย่างไรก็ตามในขั้นสุดท้ายกระทรวงคมนาคมจะชงเสนอให้ครม.ชี้ขาดตามนโยบายของรัฐแม้ว่าตลอดหลายวันที่ผ่านมาจะไม่พบปัญหาใดๆแต่ผู้บริหารซีเมนต์บอกว่าจะต้องทดสอบระบบอนุสัญญาณระบบสื่อสารและระบบเก็บค่าโดยสารอีก 3-4 เดือนจนกว่าจะแน่ใจว่าระบบมีความสมบูรณ์โดยซีเมนต์ยืนยันว่าระบบทุกอย่างจะต้องพร้อม 100% ในเดือนกรกฎาคมนี้ทันเวลาที่จะเปิดให้บริการในวันที่12สิงหาตามเป้าหมายที่การรถไฟแห่งประเทศไทยวางไว้แต่สิ่งสำคัญที่จะทำให้รถไฟฟ้า Airport Link สามารถให้บริการประชาชนได้คือความพร้อมของการรถไฟที่ขณะนี้อยู่ระหว่างการเร่งจัดตั้งบริษัทลูกและหาพนักงานเข้ามาเตรียมพร้อมให้บริการทีมข่าวเศรษฐกิจสำนักข่าวไทยรายงานนะครับอันนั้นก็เป็นสกู๊ปข่าวเกี่ยวกับ Airport Link นะครับเขาก็ได้บอกถึงขั้นตอนแล้วก็ประเภทสายต่างๆที่จะเดินทางเข้าสู่สนามบินสุวรรณภูมิรวมถึงราคานะครับแต่ว่ายังไม่เป็นที่แน่นอนประเด็นถัดมาที่อาจารย์จะพูดถึงคือการควบคุมการจราจรทางอากาศนะ Air Traffic Controller นะครับก็จะทำการควบคุมให้คำแนะนำการจราจรทางอากาศจากหอควบคุมที่อยู่ในสนามบินส่วนในสนามบินที่ไม่มีการควบคุมนักบินจะต้องเป็นผู้รับผิดชอบในการตัดสินใจเองนะครับที่จะใช้ทางวิ่งว่าจะต้องทำอย่างไรโดยจะต้องปฏิบัติตามขั้นตอนที่สนามบินเนี่ยกำหนดไว้อย่างเคร่งครัดอันนี้ก็เป็นหอควบคุมการบินนะครับตัวอย่างขั้นตอนในการเดินทางของเที่ยวบินจะประกอบไปด้วยอะไรบ้างขั้นตอนแรกเลยก็คือนักบินต้องทำแผนการบินหรือว่าไฟล์แพลนส่งให้กับหอควบคุมการบินนะครับโดยแผนการบินเนี่ยจะมีข้อมูลของเที่ยวบินนั้นๆเพื่อบอกว่าเป็นเครื่องบินอะไรมีอุปกรณ์ประจำเครื่องอะไรบ้างจะเดินทางออกจากที่ไหนแล้วก็จะบินไปจุดหมายปลายทางที่ไหนจะใช้ความเร็วและความสูงเท่าไหร่ในการบินแล้วก็จะบินในเส้นทางใดโดยเทียบกับสภาพอากาศตามเส้นทางการบินนั้นๆนะครับ
พอจะทำแผนการบินแล้วก็สเต็ปที่2คือเจ้าหน้าที่ในหอควบคุมการบินเนี่ยจะทำการตรวจสอบสภาพอากาศแล้วก็ทบทวนแผนการบินอีกครั้งก่อนจะพิมพ์แถบกระดาษรายงานความคืบหน้าของการบินที่เราเรียกว่า flight progress strip นะก็คือจะต้องทำการทบทวนอีกครั้งนึงนะครับแถบกระดาษนี้จะใช้ในการติดตามเครื่องบินไปตลอดเส้นทางโดยจะมีการปรับปรุงให้ข้อมูลล่าสุดตลอดเวลาก็คืออัปเดตตลอดเวลาสเต็ปที่3ถัดมาก็คือทำการส่งแถบรายงานการบินไปยังเจ้าหน้าที่ควบคุมภาคพื้นดินหรือ ground controller ซึ่งจะมีหน้าที่รับผิดชอบดูแลการจราจรทั้งหมดบนพื้นในเขตสนามบินเมื่อเครื่องบินเนี่ยเดินทางไปจนถึงทางวิ่งหรือรันเวย์แล้วใครควบคุมก็จะโอนต่อให้กับหอควบคุมการบินถัดไปสเต็ปถัดมานะครับสเต็ปที่4ก็คือเจ้าหน้าที่ในหอควบคุมเนี่ยจะต้องดูท้องฟ้าแล้วก็ใช้เรดาร์ภาคพื้นดินติดตามการเคลื่อนที่ของเครื่องบินให้ทุกอย่างเนี่ยเป็นด้วยความเรียบร้อยเจ้าหน้าที่ก็จะทำการอนุญาตให้นำเครื่องขึ้นได้นะครับเมื่อเครื่องบินขึ้นจากพื้นแล้วพื้นดินแล้วเนี่ยนะครับหอควบคุมก็จะทำการโอนการควบคุมไปยังเจ้าหน้าที่ควบคุมในการนำเครื่องออกก็คือเหมือนกับว่าจะส่งอำนาจการควบคุมแล้วก็ความรับผิดชอบเนี่ยกันไปเป็นทอดๆนะครับในสเต็ปที่5เจ้าหน้าที่จะให้ข้อมูลกับนักบินให้นักบินปฏิบัติตามจนกระทั่งเครื่องบินเนี่ยไต่ไปจนถึงเพดานบินที่จะใช้ในการทำการบินตามเส้นทางที่กำหนดแล้วก็จะเป็นการพ้นเขตความรับผิดชอบก็จะส่งต่อการควบคุมให้กับศูนย์ควบคุมการจราจรทางอากาศศูนย์อื่นตามเส้นทางบินดูแลต่อไปจนถึงที่หมายก็คือจะส่งความรับผิดชอบต่อเนื่องกันไปในแต่ละจุดในแต่ละจุดถ้าเกิดว่านักบินเนี่ยจะบินผ่านประเทศใดบ้างในแต่ละประเทศเนี่ยก็จะส่งความรับผิดชอบต่อเนื่องกันไปนะครับต่อเนื่องกันไปสเต็ปถัดมาสเต็ปที่6การส่งต่อการควบคุมระหว่างศูนย์ควบคุมจะดำเนินไปเรื่อยๆนะครับจนเครื่องบินเนี่ยใกล้จะถึงสนามบินปลายทางศูนย์ควบคุมก็จะบอกให้นักบินเนี่ยทำการลดเพดานบินลงเพื่อที่จะเตรียมทำการนำเครื่องลงสู่ทางรันเวย์นะครับรวมทั้งเปลี่ยนทิศทางทางบินแล้วก็เปลี่ยนทิศทางการบินเพื่อเข้าสู่แนวการบินเข้าสู่สนามบินนะครับเครื่องบินทุกลำก็จะบินเข้าสู่แนวนี้นะครับเมื่อถึงบริเวณใกล้กับสนามบินการจราจรเนี่ยก็จะมีการจราจรที่คับคั่งมากขึ้นเนื่องจากก็จะมีทั้งเครื่องบินบินขึ้นแล้วก็ล่อนลงนะครับศูนย์ควบคุมเนี่ยจะทำหน้าที่สั่งให้เครื่องบินเนี่ยอยู่ในบริเวณรอคอยก่อนนะครับเมื่อเคลียร์รันเวย์เรียบร้อยแล้วเนี่ยก็จะทำการนำเครื่องบินบินลงต่อไปนะครับซึ่งแนวบินเนี่ยจะกำหนดไว้แล้วว่าจะต้องลงแนวบินไหนเมื่อสนามบินเนี่ยเมื่อเข้าสู่ขั้นตอนการจอดนี้เนี่ยหอควบคุมการบินจะทำหน้าที่ตรวจสอบว่าทางวิ่งทางขับบริเวณนั้นเนี่ยปราศจากสิ่งกีดขวางเรียบร้อยแล้วนะครับก็ใช้เครื่องมือต่างๆไม่ว่าจะเป็นเรดาร์ภาคพื้นดินหรือว่ากล้องในการปฏิบัติหน้าที่นะครับก่อนที่จะทำการอนุญาตให้นำเครื่องบินเนี่ยบินลงสู่ทางวิ่งได้นักบินก็จะทำการนักบินก็จะทำการนำเครื่องเนี่ยลงสู่ทางวิ่งสเต็ปที่7ก็คือเครื่องบินล่อนลงสู่ทางวิ่งเรียบร้อยแล้วเนี่ยก็จะเคลื่อนที่ตรงไปสู่ทางขับโดยทันทีเพราะว่าเราจะต้องเคลียร์รันเวย์ให้ว่างตลอดเวลานะครับเพราะฉะนั้นเมื่อเครื่องบินลงแล้วเนี่ยก็ต้องออกไปสู่ทางขับเลยโดยมีหอควบคุมดูแลอยู่ก่อนแล้วก็จะโอนให้กับผู้ควบคุมภาคพื้นดินในขั้นตอนสุดท้ายเพื่อนำเครื่องบินเนี่ยมุ่งสู่ไปตามทางขับไปสู่เกตก็คือประตูทางเข้าเพื่อส่งผู้โดยสารที่อาคารผู้โดยสารพอส่งผู้โดยสารเสร็จสิ้นเรียบร้อยแล้วเนี่ยก็คือจะขับไปสู่หลุมจอดนะครับ ถึงจุดนี้ก็ผู้โดยสารก็จะได้ออกจากสนามบินไปสู่จุดหมายปลายทางของแต่ละคนก็จะเป็นหมดหน้าที่ของการควบคุมการจราจรทางอากาศก็คือจะครบ1ลูปนะครับพอเรียบร้อยแล้วก็ทำการรอเวลาเพื่อที่จะออกจากสนามบินนี้กลับไปสู่สนามบินเดิมนะครับก็ขั้นตอนก็จะเป็น7สเต็ปที่กล่าวมาอันนี้ในเรื่องของหน่วยงานที่เกี่ยวข้องกับการบินของประเทศไทยนะครับการบินของประเทศไทยเนี่ยเริ่มมีบทบาทในรัชสมัยพระบาทสมเด็จพระมงกุฎเกล้าเจ้าอยู่หัวหรือว่ารัชกาลที่6โดยนักบินชาวเบลเยียมชื่อนายวาลเดลเบิร์นนำเครื่องบินแบบของ Orville Light มาสาธิตการบินณสนามบินสระปทุมหรือว่าบริเวณสนามม้าของราชกีฬาสโมสรในปัจจุบัน
เมื่อวันที่6กันยายนพุทธศักราช2454ก็จะนับเป็นเครื่องบินลำแรกที่เข้ามาบินในราชอาณาจักรไทยแล้วก็เป็นการเริ่มต้นการบินในประเทศไทยหน่วยงานแรกที่อาจารย์จะพูดถึงคือกรมการขนส่งทางอากาศนะครับจุดประสงค์ที่ตั้งขึ้นก็คือดำเนินการตามกฎหมายว่าด้วยการเดินอากาศแล้วก็รับผิดชอบในเรื่องของการเดินอากาศแล้วก็กฎหมายอื่นๆที่เกี่ยวข้องทำการศึกษาวิเคราะห์เพื่อพัฒนาโครงสร้างพื้นฐานในเรื่องของการบินพลเรือนของประเทศทำการส่งเสริมแล้วก็พัฒนาเครือข่ายระบบการขนส่งทางอากาศดำเนินการจัดระเบียบการบินพลเรือนกรมการขนส่งทางอากาศมีหน้าที่กำหนดมาตรฐานกำกับดูแลตรวจสอบการดำเนินการด้านการบินพลเรือนแล้วก็จัดให้มีการดำเนินกิจการท่าอากาศยานในสังกัดของกรมกรมการขนส่งทางอากาศต้องมีหน้าที่คือร่วมมือแล้วก็ประสานงานกับองค์กรหรือหน่วยงานที่เกี่ยวข้องไม่ว่าจะเป็นทั้งในประเทศหรือต่างประเทศก็ตามนะครับแล้วก็ปฏิบัติการอื่นใดที่กฎหมายกำหนดให้เป็นอำนาจหน้าที่ของกรมหน่วยงานที่กรมการขนส่งทางอากาศมอบหมายหน้าที่ไปก็มีดังต่อไปนี้ก็คือในส่วนของสำนักงานเลขาเลขาธิการกรมก็มีอำนาจหน้าที่คือดำเนินงานเกี่ยวกับงานบริหารทั่วไปและก็ในเรื่องของสารบัญในการรับเรื่องต่างๆดำเนินการเกี่ยวกับงานช่วยอำนวยการและก็งานเลขาธิการของกรมจัดระบบงานและก็บริหารงานบุคคลในกรมนะครับอีกฝ่ายนึงก็คือในเรื่องของกองคลังกองคลังก็ดูแลในเรื่องของเงินบัญชีงบประมาณพัสดุแล้วก็ยานพาหนะต่างๆนะครับปฏิบัติงานร่วมกับหรือว่าสนับสนุนการปฏิบัติงานของหน่วยงานอื่นๆที่เกี่ยวข้องที่ได้รับมอบหมายอีกกองหนึ่งคือกองมาตรฐานสนามบินและการอำนวยความสะดวกในการเดินอากาศมีหน้าที่ก็คือกำหนดหรือเสนอแนะให้มีการกำหนดกฎเกณฑ์และมาตรฐานสนามบินเพื่ออำนวยความสะดวกในการขนส่งทางอากาศและก็การบินทดสอบดำเนินการออกใบอนุญาตและก็ใบรับรองต่างๆทางด้านความปลอดภัยในการบินพลเรือนในภาคพื้นนะครับทำการตรวจสอบดูแลความปลอดภัยแล้วก็ปฏิบัติงานร่วมกับหน่วยงานอื่นๆที่เกี่ยวข้องหรือตามที่ได้รับมอบหมายอีกกองหนึ่งคือกองสนับสนุนกิจการท่าอากาศยานมีหน้าที่ก็คือดำเนินการก่อสร้างบำรุงรักษาแล้วก็ปรับปรุงท่าอากาศยานรวมทั้งอาคารสิ่งก่อสร้างต่างๆดำเนินการจัดหาอุปกรณ์แล้วก็ติดตั้งเครื่องมืออำนวยความสะดวกในการขนส่งทางอากาศคำนึงถึงความปลอดภัยและก็สื่อสารในเรื่องของระบบสื่อสารโทรคมนาคมภายในท่าอากาศยานและก็ส่วนกลางทำการศึกษาติดตามระบบการบริหารท่าอากาศยานเพื่อพัฒนาการดำเนินกิจการท่าอากาศยานรวมทั้งแนวทางวิธีการเพิ่มพูนรายได้ของท่าอากาศยานโดยท่าอากาศยานมีอำนาจหน้าที่อย่างต่อไปนี้ก็คือควบคุมการขนส่งท่าอากาศให้ในเขตความรับผิดชอบให้เป็นไปตามกฎหมายกฎระเบียบและก็ข้อบังคับตลอดจนความตกลงต่างๆว่าด้วยการบินพลเรือนระหว่างประเทศให้บริการอำนวยความสะดวกและความปลอดภัยแก่อากาศยานและก็ผู้โดยสารและก็บุคคลอื่นๆที่ใช้บริการท่าอากาศยานรวมถึงตัวของสินค้าสัมภาระต่างๆและก็ทำหน้าที่ปฏิบัติงานร่วมงานกับหน่วยงานอื่นๆที่เกี่ยวข้องที่ได้รับมอบหมายนะครับอีกหน่วยงานหนึ่งคือสำนักกำกับกิจการขนส่งทางอากาศสำนักกำกับกิจการขนส่งทางอากาศก็มีหน้าที่กำหนดหรือเสนอให้มีการกำหนดกฎเกณฑ์ด้านการบินพลเรือนนะครับตลอดจนอากาศยานส่วนบุคคลนะครับดำเนินการด้านสิทธิการบินกับอากาศยานและก็สายการบินทั้งของไทยและก็ของต่างประเทศมีหน้าที่ที่จะพิจารณาคำขอใช้ปรับปรุงพิกัดอัตราค่าขนส่งหรือคำขอต่างๆที่เกี่ยวข้องกับค่าบริการการบินนะครับแล้วก็ทำการตกลงแล้วก็เจรจาสิทธิการบินนะครับตรวจสอบติดตามการดำเนินงานของผู้ประกอบการการเดินอากาศนะครับแล้วก็ปฏิบัติงานร่วมกับหรือสนับสนุนการปฏิบัติงานของหน่วยงานอื่นๆที่เกี่ยวข้องตามที่ได้รับมอบหมายนะครับสำนักมาตรฐานความปลอดภัยในการเดินอากาศสำนักมาตรฐานความปลอดภัยก็คือมีหน้าที่เสนอแนะหรือกำหนดกฎเกณฑ์และมาตรฐานด้านความปลอดภัยต่างๆในด้านการบินดำเนินการออกใบอนุญาต
ในเรื่องของความปลอดภัยในด้านการบินของพลเรือนในภาคอากาศนะครับกำกับดูแลและตรวจสอบด้านความปลอดภัยในการบินพลเรือนให้เป็นตามกฎเกณฑ์และมาตรฐานที่กำหนดไว้นะครับแล้วก็ทำการประสานค้นหาสืบสวนข้อเท็จจริงนะครับแล้วก็รวมทั้งดำเนินการด้านนิรภัยการบินกรณีอากาศยานหรือว่าประสบภัยนะครับสำนักส่งเสริมและพัฒนากิจการขนส่งทางอากาศก็ศึกษาวิเคราะห์ระบบเศรษฐกิจเพื่อเป็นแนวทางในการกำหนดนโยบายและก็แผนหลักของกรมรวมทั้งติดตามและประเมินผลแผนและโครงการนะครับติดต่อและประสานงานกับองค์การหรือหน่วยงานที่เกี่ยวข้องไม่ว่าจะเป็นในหรือต่างประเทศนะครับแล้วก็เป็นศูนย์ข้อมูลด้านการขนส่งทางอากาศเพราะฉะนั้นข้อกำหนดมาตรฐานทางด้านการบินเนี่ยอย่างที่อาจารย์ได้กล่าวไปในสัปดาห์ก่อนเนี่ยก็คือจะมีอยู่2มาตรฐานมาตรฐานของ FAA นะครับ FAA เนี่ยก็จะใช้ในประเทศสหรัฐอเมริกาส่วน ICAO เนี่ยหรือ ICAO เนี่ยก็จะใช้ทั่วโลกนะครับอุปสงค์ของการขนส่งทางอากาศนะครับการคาดคะเนของการขนส่งทางอากาศเนี่ยมีความสำคัญจะช่วยให้นักวางแผนเนี่ยสามารถที่จะทราบถึงแนวโน้มในอนาคตว่าจะเป็นอย่างไรได้บ้างนะครับการคาดคะเนการขนส่งทางอากาศเนี่ยก็คือเพื่อช่วยนอกจากที่จะช่วยให้คาดคะเนวางแผนอนาคตได้นะครับก็ช่วยให้กลุ่มผู้ผลิตอากาศยานนะครับกลุ่มที่บริษัทผลิตเครื่องบินเนี่ยก็ทราบถึงความต้องการและก็ความต้องการของอากาศยานในอนาคตได้ช่วยในการวางแผนระยะยาวในการกำหนดหรือวางแผนเส้นทางการขนส่งทางอากาศในเรื่องของอุปกรณ์และก็บุคลากรช่วยให้รัฐบาลสามารถกำหนดแนวทางในการพัฒนาระบบการขนส่งทางอากาศไม่ว่าจะเป็นทั้งในและต่างประเทศสุดท้ายก็คือช่วยวางแผนเกี่ยวกับสิ่งอำนวยความสะดวกและสิ่งปลูกสร้างต่างๆนะครับอันนี้เป็นกราฟรูปตัวอย่างว่าเมื่อจากคริสตศักราช1950จนถึงปี2000นะครับแนวโน้มของปริมาณคนโดยสารโดยการขนส่งทางอากาศเนี่ยก็มากขึ้นเรื่อยๆตามลำดับนะครับมากขึ้นเรื่อยๆตามลำดับโดยสีแดงนี่ก็จะเป็นจำนวนผู้โดยสารนะครับแล้วก็สีน้ำเงินก็จะเป็นจำนวนการเดินทางก็คือจำนวนเที่ยวนะครับการคาดคะเนอุปสงค์การเดินทางทางอากาศก็คือพิจารณาและตัดสินใจของผู้เชี่ยวชาญทางด้านการคาดคะเนอุปสงค์การเดินทางนะครับแล้วก็ทำการประมาณการของผู้ชำนาญการจากบริษัทสายการบินนะครับแล้วก็บริษัทผู้ผลิตอากาศยานแล้วก็อีกตัวหนึ่งก็คือแบบจำลองการเดินทางทางอากาศที่สัมพันธ์กับตัวแปรต่างๆอย่างเช่นในเรื่องของปัจจัยในเรื่องของอัตราค่าโดยสารเวลาในการเดินทางจำนวนประชากรแล้วก็สภาพเศรษฐกิจและสังคมณตอนนั้นAirport Planning การวางแผนสนามบินก็คือจะต้องรับรู้ถึงจำนวนแล้วก็ความหนาแน่นของประชากรนะครับแล้วก็รักษาสภาพทางเศรษฐกิจนอกจากนี้ยังพบว่าแนวโน้มของการใช้บริการการเดินทางโดยทางอากาศเนี่ยขึ้นอยู่กับรายได้ของบุคคลนะครับถ้าเกิดมีรายได้สูงเนี่ยโอกาสที่จะใช้ขนส่งทางอากาศเนี่ยก็มีมากกว่าที่สังคมหรือชุมชนตรงนั้นเนี่ยมีรายได้ที่ต่ำกว่าการศึกษาผู้ที่มีการศึกษาสูงมักจะเดินทางโดยเครื่องบินมากกว่าผู้ที่มีการศึกษาที่ค่อนข้างน้อยกว่านะครับอาชีพส่วนใหญ่ผู้ใช้บริการเดินทางมักจะเป็นผู้บริหารหรือว่าผู้จัดการนะครับผู้เชี่ยวชาญในช่างเทคนิคหรือข้าราชการระยะทางในการเดินทางนะครับแน่นอนระยะทางไกลเนี่ยผู้เดินทางหรือผู้โดยสารเนี่ยก็มักจะนิยมเลือกใช้การเดินทางมากกว่าที่จะใช้โหมดอื่นนะครับถ้าโหมดอื่นเนี่ยมันก็ค่อนข้างที่จะลำบากจุดประสงค์ของการเดินทางเป็นเหตุผลอย่างหนึ่งที่ให้ต้องเลือกเดินทางทางอากาศนะครับโดยทั่วไปแล้วเนี่ยประมาณ 60% ของผู้เดินทางมีจุดประสงค์เพื่อการธุรกิจนะครับก็คือต้องเร่งรีบนะครับลดระยะเวลาในการเดินทางเพราะฉะนั้นก็คือต้องรีบที่จะต้องใช้ขนส่งทางอากาศช่วยในการติดต่อธุรกิจนะครับ
ซึ่งเพื่อความรวดเร็วนะครับแล้วนอกนั้นก็ที่เหลือก็อาจจะเป็นเพื่อการพักผ่อนเพื่อไปการศึกษาอย่างต่างประเทศนะครับประเด็นถัดมาที่อาจารย์จะพูดถึงคือแนวทิศทางของทางวิ่งนะครับการบินขึ้นบินลงเครื่องบินในทิศทางที่สวนทางกับกระแสลมจะดีที่สุดนั่นก็หมายความว่าบริเวณสนามบินเนี่ยนักศึกษาจำไว้เลยว่าเราจะต้องออกแบบให้เครื่องบินเนี่ยหันหน้าสู้กับลมนะครับหันหน้าสู้กับลมนะครับอย่าให้ลมเนี่ยเข้าทางด้านข้างของเครื่องบินนะครับมันจะอันตรายนะครับจะอันตรายเพราะฉะนั้นการออกแบบสนามบินเนี่ยขอโทษออกแบบทางรันวิ่งเนี่ยนะครับทางวิ่งรันเวย์เนี่ยจะต้องคำนึงถึงลมเป็นสิ่งสำคัญนะครับเพราะฉะนั้นการบินขึ้นลงของเครื่องบินในทิศทางที่มีลมพัดทางด้านข้างหรือว่ามีความเร็วสูงเนี่ยก็จะเกิดก่อให้เกิดความไม่ปลอดภัยต่อการบินขึ้นบินลงได้นะครับสำหรับการหาแนวทิศทางของทางวิ่งนะเราจะอาศัยเครื่องมือที่ใช้ก็คือเราเรียกว่า Windrose Diagram นะครับ Windrose Diagram ซึ่งจะแสดงถึงจำนวนร้อยละของเวลาที่ลมพัดในแต่ละทิศทางแล้วก็ความเร็วลมนะครับก็คือเป็นเปอร์เซ็นต์นะเป็นเปอร์เซ็นต์ Windrose Diagram ก็จะมีลักษณะเป็นรูปวงกลมนะครับมีลักษณะเป็นรูปวงกลมแล้วก็มีเส้นรอบวงเส้นนอกสุดเนี่ยจะแสดงทิศทางนะส่วนเส้นรอบวงภายในเนี่ยก็จะมีอยู่หลายๆวงเลยหลายๆเส้นนะครับก็จะแสดงถึงขนาดของความเร็วลมโดยก็จะมีค่าเพิ่มขึ้นตามรัศมีของวงกลมที่เพิ่มขึ้นนะครับวินโรสไซแกรมก็ตัวอย่างก็คือในรูปที่ปรากฏอยู่ตรงนี้นะครับก็คือนักศึกษาก็จะเห็นว่ามีนะครับมีวงอยู่หลายวงนะครับมีวงอยู่หลายวงนะครับมีวงกลมอยู่หลายวงนะครับมีวงกลมอยู่หลายวงก็คือในแต่ละวงเนี่ยก็จะบอกถึงความแรงของลมนะครับว่าเป็นอย่างไรนะครับว่าเป็นอย่างไรนะครับว่าเป็นอย่างไรก็จะมีทิศเหนือนะครับทิศเหนือทิศใต้ตะวันออกตะวันตกนะครับแล้วก็เราก็จะเอาเปอร์เซ็นต์ของลมเนี่ยมาใส่ไว้ในแดกแกรมนะครับเพื่อที่จะพิจารณาหาแนวทางนะครับวิธีการหาแนวทางวิ่งขึ้นลงที่เหมาะสมของสนามบินเนี่ยกระทำได้โดยอาศัยขั้นตอนดังต่อไปนี้ก็คือเราจะวางแผ่นเทมเพลตนะครับลงบนวินโดว์แสแกรมนะก็คือแผ่นเทมเพลตก็คือตัวนี้สี่เหลี่ยมตัวนี้นะครับคือแผ่นเทมเพลตนะครับสี่เหลี่ยมตัวนี้นะครับคือแผ่นเทมเพลตนะครับแล้วก็วางแผ่นสี่เหลี่ยมเนี้ยลงไปในวินโดว์แสแกรมนะครับโดยให้เส้นกึ่งกลางของแผ่นเทมเพลตเนี้ยผ่านจุดกึ่งกลางของวินโดสไซแกรมนะครับก็คือให้ตรงกลางแผ่นเทมเพลตเนี่ยผ่านจุดศูนย์กลางวงกลมอ่ะว่างั้นง่ายกันนะครับง่ายๆโดยความกว้างของแผ่นเทมเพลตเนี่ยจะเท่ากับเส้นผ่านศูนย์กลางของวงกลมที่แสดงความเร็วลมพัดทางด้านข้างที่กำหนดนะครับอย่างที่อาจารย์บอกคือเราจะต้องคำนึงถึงความเร็วลมทางด้านข้างนะครับทางด้านข้างเพราะจะมีผลต่อการบินขึ้นบินลงนะครับใช้จุดศูนย์กลางของวินโดสไซแกรมนะครับเป็นจุดหมุนแล้วก็หมุนแผ่นเทมเพลตไปเรื่อยๆนะครับเพื่อที่จะให้ได้ค่าผลรวมนะครับของเปอร์เซ็นต์นะครับในแผ่นเทมเพลตเนี่ยมีค่ามากที่สุดนะครับมีค่ามากที่สุดนะครับก็คือพูดง่ายคือหมุนไอ้แผ่นเทมเพลตเนี่ยนะครับไปเรื่อยๆให้ได้ค่าในตัวเลขในนี้นะครับให้ได้ค่าตัวเลขในนี้มากที่สุดนะครับมากที่สุดนั่นคือแนวทิศทางทางวิ่งนะครับเราก็อ่านแนวทิศทางที่ได้นะครับ
ว่าเป็นแนวทิศทางไหนนั่นคือแนวทิศทางของทางวิ่งที่เราจะนำไปออกแบบสนามบินแล้วก็ผลรวมภายนอกเทมเพลตนะครับที่อยู่ภายนอกเทมเพลตเนี่ยก็คือเราจะพบว่าจะเป็นจำนวนเปอร์เซ็นต์ของเวลาที่กระแสลมพัดทางด้านข้างที่จะกระทำต่อเครื่องบินขณะบินขึ้นลงเพราะฉะนั้นเป็นไปไม่ได้ที่เราจะออกแบบรันเวย์หรือทางวิ่งเนี่ยหลีกเลี่ยงลมทางด้านข้างตลอดเวลาใน1ปีเนี่ยเป็นไปไม่ได้นะครับเพียงแต่ว่าเราเลือกทิศทางหรือแนวทางเนี่ยให้เครื่องบินบินขึ้นบินลงเนี่ยประสบปัญหากับแรงลมทางด้านข้างเนี่ยให้น้อยที่สุดเท่าที่เราจะทำได้นะครับเท่าที่เราจะทำได้ครับอันนี้เป็นรูปตัวอย่างเป็นวิดีโอตัวอย่างนะครับจาก youtube.com จะแสดงเป็นตัวอย่างแสดงให้เห็นว่าถ้าเกิดมีลมพัดทางด้านข้างเนี่ยมันจะเป็นอุปสรรคต่อการบินลงอย่างไรนะครับนะครับก็จากตัวอย่างเมื่อสักครู่เนี่ยนักศึกษาก็จะเห็นว่าถ้าเกิดมีแรงลมทางด้านข้างเข้ามามากๆเนี่ยนักบินก็ไม่สามารถจะควบคุมเครื่องบินให้ล่อนลงได้อย่างราบเรียบนะครับเพราะฉะนั้นอย่างรูปตอนสุดท้ายเนี่ยนักศึกษาก็จะพบว่าพอบินลงมาแล้วลงไม่ได้เนี่ยนักบินก็ต้องทำการบินขึ้นต่อทันทีนะครับแล้วก็ไปวนมาอีกรอบนึงนะครับเพื่อที่จะทำการบินลงใหม่อันนี้เป็นรูปตัวอย่างรันเวย์หรือทางวิ่งนะครับว่ามีหลากหลายรูปแบบนะอันนี้ซิงเกิลรันเวย์ก็คือรันเวย์เดียว
นะครับรันเวย์เดียวสีน้ำเงินนี่คือเป็นตัวอาคารสนามบินเทอร์มินอลนะครับสีเขียวนี่คือรันเวย์นี่ซิงเกิลรันเวย์อันนี้ก็เป็น2รันเวย์แต่ว่าไม่ตัดกันนะครับก็คือต่างคนต่างบินขึ้นบินลงนะครับอันนี้เป็นพาราลอก็คือขนาน2รันเวย์แบบขนานนะครับอันนี้โอเพ่นพาราลอคือ2รันเวย์แบบขนานกันแต่ว่าเทอร์มินอลอยู่ตรงกลางนะครับเทอร์มินอลอยู่ตรงกลางอันนี้ก็3รันเวย์นะครับ3รันเวย์1 2แล้วก็3มาตรฐานของ FAA เนี่ยก็กำหนดผิวพื้นผิวสำหรับปกป้องพื้นที่น่านฟ้าไว้5ส่วนนะครับก็ประกอบไปด้วยพื้นผิวหลักพื้นผิวทางเข้าสู่ทางวิ่งพื้นผิวต่อเนื่องพื้นผิวแนวราบแล้วก็พื้นผิวรูปกลวยนะครับพื้นผิวหลักเนี่ยก็เป็นพื้นผิวที่กำหนดไว้ว่าจะต้องครอบคลุมระยะจากปลายทางวิ่งหรือปลายทางรันเวย์เนี่ยไปอีกข้างละ61เมตรนะครับหรือว่าประมาณ200ฟุตแล้วก็จะมีพื้นผิวทางเข้าสู่ทางวิ่งนะครับพื้นต่อเนื่องนะครับก็มีอยู่5แบบพื้นผิวรูปกลวยก็มีระยะตามแนวราบประมาณ 4,000 ฟุตนะครับรูปนี้ก็เป็นขั้นตอนการเดินทางทางอากาศโดยทั่วไปนะครับก็คือ origin ก็คือจุดเริ่มต้นเราก็จะต้องไปโดยโหมดอื่นก่อนอาจจะเป็นแท็กซี่รถเก๋งรถเมย์นะครับก็ไปจนถึงก็ไปทำการจอดนะครับ parking แล้วเราก็จะต้องเดินหรือถ้าเขามีรถบริการก็สุดแท้แต่นะครับก็ไปจนถึงทิกเก็ตเคาน์เตอร์นะครับก็ทำการเช็คอินนะครับเช็คอินเสร็จแล้วก็ไปที่เกตก็คือประตูผู้โดยสารนะครับแล้วก็เดินไปขึ้นเครื่องบินนะครับพอเครื่องบินขึ้นเครื่องเสร็จก็เครื่องบินก็จะแล่นออกสู่ทางขับหรือแท็กซี่เวย์นะครับแล้วก็ไปจนถึงรันเวย์หรือทางวิ่งแล้วก็ทำการบินขึ้นนะครับทำการบินขึ้นก็ไปจนถึงสนามบินปลายทางก็ถึงรันเวย์ของปลายทางนะครับก็บินลงแล้วก็ออกสู่ทางขับนะครับแล้วก็ไปส่งผู้โดยสารที่เกตนะครับแล้วก็ไปรับกระเป๋าทำการเช็คเอาท์นะครับแล้วก็ถึงจุดหมายปลายทางอันนี้ก็คือเป็นลูปหนึ่งของการเดินทางอากาศนะครับลักษณะทั่วไปของพื้นที่อาคารผู้โดยสารมี4แบบก็คือแบบจอดด้านหน้าแบบเพียร์หรือฟิงเกอร์นะครับแบบซัตเทิลไลท์แบบประตูทางเข้าแบบจอดด้านหน้าคือรูปนี้นะครับเครื่องบินก็จอดอยู่หน้าอาคารนะครับเครื่องบินก็จอดอยู่หน้าอาคารนะครับแบบเพียร์หรือว่าฟิงเกอร์ก็เป็นเหมือนกับรูปนิ้วออกไปนะครับเป็นขายื่นออกไปนะครับเป็นขายื่นออกไปแบบซัตเทิลไลท์ก็จะแบ่งออกเป็นจุดๆนะครับเครื่องบินก็จอดประจำแต่ละจุดแล้วก็ถ้าเกิดเป็นเกตอาริเวลก็คือจอดอยู่ด้านหน้านะครับด้านหน้ารูปล่างสุดเนี่ยนะครับอันนี้ก็เป็นรูปลักษณะของการจอดเครื่องบินอย่างที่อาจารย์ได้กล่าวไปในสัปดาห์ที่แล้วนะครับอันนี้ก็คือแบบไอ้ขีดนี้ก็คืออาคารนะครับเทอร์มินอลอันนี้เป็น nose in ก็คือหันหัวเข้านะครับ angle nose in ก็หันหัวเข้าแบบทำมุมอันนี้ nose out ก็หันหัวออกแบบทำมุมแล้วก็ parallel คือจอดขนานนะครับอันนี้ก็คือ5แบบที่อาจารย์ได้พูดไปจากรูปเมื่อสักครู่นี้หากสามีข้องสายประกันใดเกี่ยวกับเรื่องของการขนส่งทางอากาศนะครับก็สามารถสอบถามมาได้ที่อาจารย์ธรรมาที่อีเมล thamma.j@rmutk.ac.th หรือ thamma.j@gmail.com นะครับในสัปดาห์ถัดไปเนี่ยอาจารย์จะมาบรรยายในเรื่องของการขนส่งสาธารณะนะครับสำหรับวันนี้รายการวิศวกรรมขนส่ง Transportation Engineering ได้หมดเวลาลงแล้วพบกับอาจารย์ได้ใหม่ในสัปดาห์หน้าสวัสดีครับ